Hon bil weekend hon en kem pel na vegon chibai tu nei hol impi ding hi le ikam sunga ding a legendary singer zowa khu kop 90s lai album bol ka cult status tuk a na min thanga hi a tu nei hol impi ding hi le pu hau mang zowa hi mang tu na so nang tel thei jen tong ki pa thung ge ring e thank you zowa khu kop album chok na dam su khat na bol ai na le be thei sia tam mi album na bol hi e na ke set bol hi bang chi tu na boy pi le boy pisang en kalulun lama ja boy pisang sing kalulun la tam joi mo album khat chok na bol mi dang ten khat vei lo chil a lom lom pin ban ban a bol wa a dang na bol of bol fu na ki sa joi hi lo len pe pe na la dang bol no nei lo mo chin min dong jel thoi bang e tam mi tung tang a min tu ke sa dang na bol non sia mang cha ken tu bo ga bol chi mai ka sia je pen ke sa khat oi de wang bol ai le gilingin aban bol ka chen mitam pin aban bol chen adau do amo to chen na tang pin jong function da vela hi wo wo ken ku nga la sa sa mi mul kha kaman do din a chi de khat a popular de khat khat sa ai le mi nga na nak tang jo hi chi zo wa khu kop album 90s line na bol line hi hi chi tu in i gam pum pi chi le nam um lo na deng so wa chi na ngai tu na gin tar sa wa hoi zo mo utlam pang ngai tu le ngai ken ala alung lu thoi na mo utlam pang ka ngai dan nam khaloin ala pen kide sen sen kilung lu thoi ala e batae ja kit ki concentrate to mo chang bai homi hun lai ten amin thang ta ta lain ge na chin tenga te ba na ki ha hi lo kholai la min hi lo he hao mang mi ngai sang le gin ta sa a the na tam thoi tam thu ma tam jo gam tom tom la thelo hello ten jong a thu chu thelo a la chu ngai u du ti si kwat sa sa le tam mi zo wa khu kop album la som le ni vel hi sap u ma ya bang za nang pho mi dang pho bang za ke pho bo na tu ya nan le jong kol ni so le u hi ran pen dang ta chi pen jo ko pi at pa pu tol pi pho hi a khat chu tungal si te to nun non lam tang kai chi pen xml thang khan la poi la hi zo ta ten a hi lo sing tang mi ten tam pi ne ya hi nan le a literature value a thu gil dan no i culture le ton dan te phuan la na ding no wa hi a pen pen te la khat om the gi ya tam bang la phu hi thu lai khang tha te la ki phat na sa thoi a hi lo le mi teng la phu dan hi a test tuam chiat bang ngai dan ne tam tung ka dang la la lui te ek ko hun sa te bang nam china te agila tu la ya te pen common sense ta in conversation tai ba pe do in mo alam meaning alag gil dan te am non talo in te u chang tu la te hi lam tang pi mang he mang he ka te na nga hi zo mil bua mo kum son me me mu lo chi te bang hi literature na ngora na kisima literature na sa ta na nung sa a tapi tung tanga line silbol the dan literature lak phu hi pilwan di hi dan mangai dan ne le tum pa chu ngai dan kale sia ala ala in asil hi amu na mu amu len tu che nga hon tu che nga la hi hin pot mai hin mo ta tam mi to ka sai de wa hi kum sot me la mu lo chi pen ka nunga nu ka fa slap to ka kal tu si ya tu la ya email vel gil te gil khil khadu ko te lu mama khatu kum so me la mu lo duong so me ke lo mu ti ding pen tong so me ke lo ji ana ang na chi pe wa tong so he lo win duong so me ke lo mu chi jo de hi chi
ก็คอร์เรคชันอุดเหี้ยทำตัวเสียละละมองมองมั้งฮิตดานาทูเลล่าชิลกิลต่างไงตัวทูตานาบอลโอฮีเลตุไลน์นาลาเตวันเดย์ขนุนเฮนเลนทูลาปีโนโพบโลบังตานุมขัตเลเซนซิทีฟมามาดีนะเว้ยมองด่าหัวไม่มาดีคงเลยแต่ด่าหัวที่ไม่ลาเกนคดีโนฮุนไลอะมั้งอันนั้นไงมามาอัตุลุสาวมาในเรื่องสักยาเจนีอังนุงท่าจีบังมานังลาเตียวฮิตัวบังอาลิเซนเดอริสตาฟมออัตุลเทงไงโนเราดิ้งเตียเราเอามาขังท่านาลายสว่างจังเงียนเอาถ้วยในฮิโรเล่นังไงดันจิสาสะยาสังินเอาสมามินไงเหนจีบังไงดันเนี่ยละทำให้ตรงตาคือจูหุ่นเล่กุมไปดันดูจะสแตนดาร์ดดัซเซอร์เล่สไตล์ตรงเข่งเข่งตายผมว่าผมเป็นในจังหวัดที่จะอะไรเต็งขักเจนจะได้เล่นตอนนั้นก็มาได้ดันชูอาเซียมก็สะเดียวอาเซียมลุงรุ่นเดียวอาเซียมเต็งขักก็คุ้งวังเปรี้ยวเล่นก็มาอะไรดันก็ใกล้ดันเที่ยวจะลุงจิ้มตั้งเข่งเล่นอาเต็งจงเจนสิโลดิ้งเล่นทำเนี่ยจุกไอจุกผาลากันลุงไอจุกไอบังไอยังที่ตู้บังอาที่สะเทียนเหมือนโมลกี้กันเราดิ้งเสียงอ่ะขังไปซ้อนเต็งอันนั้นเที่ยงว่าอันนั้นสัตย์ยิ่งจุกกับกระเดียสานั่นก็ที่มาบังอาเกี่ยมากุ้งอังเปียวหอยตันว่าเกี่ยงอากาศดันบังดันเตะเลยเต็งโลดันเตะค่ะฮิลเทฮิลเลนจุกันกิปาปีวันใช่ลาอิจิโนโนหุ่นลายมิวสิกเทสินตัวมาสตูดิโอซาวด์คุณภาพโนโหหุ่นลายโนลาตะเนโนลาเตะฮิอังมินทันตุงไลนี่เทปรีคอร์ดอิงมชิลชิลไลอะง้อซันเดย์ซุนไลเจงเบียนไก่ตอบจะนุ่งอาตั้งวาลนุพีปาปีขอสุนคราอินซอมสกี้อะเทปในมินิมิทุ่มเท่าเฮียแค่กิเลนสักทีวีดีบังอันละไลไงบ่าวเฮกิจบังว่าบ่เรียง้อตอนมีหุ่นไลจูนัลมาใบนั่นแหละตู้ไลยังไงเจนี่มิวสิกคุณภาพอ่ะซาวด์กินดันเตะขังไลเต้นตู้ไลมิวสิกเตะต่อเตะเจนี่ไงตาโนนโลขัดจิไม่เดียไงนตักตักโลเตียดีม้อนี่จะดานออกมาตัวเจนี่ขัดเว่ยๆสะเทียมเลยบอลเฮียดแกสู้หิงแกบังเอตรงต่างนั่งบังไงดันเลยตัวขัดซีมาบังเจอละม้อเกย์มาเตะละเกย์มาอมนาอากาศฮิเล่อะไรเต็งฮิเล่ม้อผมมีข้าอามันโหลดีอัลเทอร์เรชั่นอัมโหลดีม้อเจนจอมโหลดีคดีโอเคทำให้ตรงต่างไอ้เอซิงต่างไอ้ดันต่อขวเวลมุนดังเตยกิเหตุว่าเจสับเต็นจูอามาสับบางฮิโลวินอาสัตหาปันอามามีเจดันตรงชีอาร์ตเซฮีเจนีอาร์ตกิจีลิเบอรัลไอ้ดันตั้มพิมเทียมอีบอลดันดันอาร์ตเซย์ไอ้นั่นเลยจงนังลาเตจูนังมังไอ้ดันอาอุ้มเลยจูอันนี้ตูขัดดอกนะยามอ่ะโจวักคู่กบบางอินชีฮีชีเลนำอุ้มโลก็มันนำมินหัวโลก็มังไงอุ้มโลชีดันเพี้ยนเลยนะออกมาตามมิลาเตนันนับสักนาเดียวนี่นักที่พิเอโซดานุนักตุยดานุเขามีหุ่นไลน์ในมิวสิกเขาเวลุขัดเวนังนุดปีเทเดมิวสิกบางสิตัวตุยในหัวเองคุณลายาฮีกับเกษตรบอลลายว่าฮิมสตูดิโออาคิบอลยาตาโจเวกับไททานิกอินเวียลอยเตยตรงไอจอลลาช่วยกับลอยกอยลอยบอลให้วะมุกตุนปีให้วะตุนเล่อมนอนสกอลสิวะกระดูตุยมามาวะอัลลามอลาเตกะมิวสิกที่เกย์ขัดไทม์เสียมเสียงเราต้องด้วยพิจารณาว่าอาลาจูกำลังรู้ทอมไม่ว่ามิวสิกลำปังจูเกย์ของจูก็เตรียมนั่นเลยวิเลจ่าหน้าขังเรื่องเสียงเลยไทม์กับบุยเป็นผู้ที่รักด้วยพิมามาของไม่โอเคแล้วสถิติตั้มพีเอามาให้นั่นเลยเอสจิงนู้ตัวนั่งกิกบุคุอาลามินละโจวะคู่กบบังจีอันนกเกลกลับเมมันนาฮิโรเล่นั่นละพัวเตหูอามาพัวนาจีดันอาเมมันนาตั้มถอยผู้จีดันโตมีง่ายดันตัวมีเฮียก็เกลง่ายดันจู่อมมองมองโลกจะจู่เอ็นอูเตนเอาเตโตปาเตโตอินกุนขัดดันเลยว่าเขียวมินนุ่งห้าไอ้ดังเก่งเตะคนลุกมั่วถ้าเช่นตาโจวะคู่เป็นนี่อาแค่นี้กับพัวได้ตาจู่รู้มันติดดันเลยว่าคิดพัวตัวเฮียอินาเล่หัวใจในตัวเลย politics จะตัวไรหัวหน้าจงจะเทียดงงมด้วยเป็นลุงเลี้ยงไว้ลุงคิดตัวเองจีรันดูเต็มอ่ะเดี๋ยวก็กบังเลยจะกบไว้ที่หน้าตรงนี้เลยอารมณ์ติโกเอโลน่ะ politics จะเทียดงงมสิบาทมันกันว่าเทียไทยน่ะพวกหัวหน้าสาวว่าวิสันเลียนจะเลียนจะได้นักเตะฟุนุ่งห้าตั้มพิลาสเทียมดีอ่ะบางจะเอสจิงนู้ตอนนักกบข้าบาง
no girl who match made in heaven satte chi da le bana good side le kilo mai chuna o na last adan style mo king mu tu gen patat ma ma na khatu la ka phu do chet dong ni ko ta ka sa dong the chet chet mai mo o to chi a o dong ke a sang a ha dong lai to chi he ko dan a silat pi dan ka dem be ya bol hai mo itu lampa dungra vera mi iba mopaina iba simonasia ikim speed om se se mo ama to hi se ja phangsa level tingnu tingnu opsiale la se din khan khawa si bang ngai dar min ama hi te ilung mong de win aje chu ek ma sang a jong audience lung kim dan ni kaisa de kalung sim khad mai kal kalung mom de mo ki tammi la te ho studio sa to mi pi maya sa koi jo nok joi le na experience danin ke ka dana chu studio la sang ai mi pi tam pi om di feel la mang ti dan deute function le ta dai digin ho de wa ho de wa sa kha ka lung lu na le ka interest na mo nok sana jo ni last home le ni te la na career sungin mo na la sa hun sungin ni mi pila na sa de cheni public demand bang pe na tam pe ni le ta cha response mi pi in ana ngai dan ana dei dan ni bang la in mi hi the way amma sa ni jo ko ku ti pe na mi na mi mi tel pe ni ya mo allah sla nga kum sot me la mu lo tam pi ang demand okay kum sot me la mu lo mo na la te hi ang pop tu lai ke ka neu lai ไอ้ยามอ๋อกูขวาเต็มนี่มาสลอยกันเหรอขนุเลปาเต็มยังไงวะยูเซโรคอมพิเลียนตั้งปีโซลางุมีเอมังตั้งมีนังตุนูฮีชิลานังซาเลก็ขอปาพีนตั้งจินเทเตอนาเงนายนุปีเตซาโดนนาคาโซตั้งมีเอมังตั้งมีนังตุนูฮีชิลาเป็นฮีบางชิดานังสตอรี่ตัวบางชิเมมัดไอ้ยาบางเจ้าตั้งมีลายเจ้าชิเนียเฮียเลยตั้งมีลาฮีอัฟาร์ซักซะนะคะตังปิโดลิโรเฮมอคุมิคุมอะกะปาจงอมเนี่ยกะปาเป็นคอนเนคชั่นเทซิมเสียครับอุปิอุโลวินเกจงนังไปดิฮีนละสะดิเสียเฮาสเตปอสันเกอมดิปากะติลังเปียประมาณตัวแล้วคัมดูอินดิซิปากุงคอนดักเตอร์ปากุงให้กะตังทูเฮเลวินเกนมีพิเทดิงกะติเลกะปางตัวเลมีกะปากะอิโรเพรสเซนต์ดิตจาตาดินอิงลิชนังเกนดออะอะเลเกมกระทังไปสิมันมีพิเศษโดดที่ตังปิลมสาวเพลโดดจากเกยังโหยตัวไอ้ฮาปังเกตัวกังเซาเลอมาเป็นตัวคุณเนี่ยงูดาอะสกิสงละมันมีพี่กับมีพี่กับรอยออกมาผมเองก็มีพี่ลงสมเด็จกันสิกระเทยทำมีบางจุดนะเอ๋มังทำมีนังตุนูเฮียตุนูเชียดเราโมบังดาเอ๋มังทำมีนังตุนูเฮียชี้ฮะทำมีแบบนี้เลยกี่ตังตุมองมองใช่ไหมเลยมองเห็นไหมบางเลยเกย19สังกัดกัวสอมอะไรก็ได้เปลี่ยนเกียกับเพื่อนนะจุสกัวจุเสกันเที่ยงลามีนะเรื่องกันนู้สู้แล้วเพื่อจะกระโปรดขึ้นนะจุมาทำวอลตัมที่จออาจจะทำมินไปเอกจิเลยนั่งหลายๆกับป้าฮีนับวางเสียงจีนนั่นเองเที่ยงเลยอันนั้นสีโตนักตายโตนักเปย์โตมินอันท็อปนายกับป้าจะอาบักคำเตะมั้งนี่เกิดเด็กก็จะไปหัวเตียนครับมาปูนอะไรกับป้าก็คอลบอลเอาสายนั่นเลยจงอดีตยังสู้เจียงว่าค่ะกับปีนคอลกับมะสังกัมนุกรมไม่หินินคุณนวลาดีจ้ากับปูเป็นสอร์เลยเอาไปเจียงอ่ะกับปีสังกัมนุเป็นฮียูมเนกตุงตานักเขียนแก่ใจเจียงอ่ะอุปายมตลุลำพิมนั่นลุฮอมก็สังจ้าหามังปลาสู้ดาวสู้ดาวได้เกจิจะสู้ดาวได้ฮิจิอาตัวขนุเป็นอังเวลเวลเจ้าว่ามึงจอปีตัวตาอังจอปีเจ้าไงมันจะมอลตุมังตุงมันจะมอลตุมภาษาโมงตุงไอที่เจ้าว่าว่ากับปูร้อยนุกับปีเป็นอินสังคมนุ่งเทเดลุจิเทเจ้าลุงสิโดเอ็นก็คนก็เทอุนเวลาอุยมุอะไรหุ่นเป็นกิจเจ้าว่างบความเจ้าว่ามันเลมอลคุ้มดีงามด้านมันเลมอลคุ้มดีทุเสียหรือว่าคุ้มดีเข้ามาเป็นเพื่อนเป็นเจ้ากันนี้นู้ตัวเป็นเจ้าวายกันนี้หลายตาลูนเด็กสิบเปลี่ยนเท่าไหร่อันแหละกระปุ้นค่ะอินเดียสมบูรณ์ตกฮิบาตกดาตกนั่งเปียอยู่นั่งเปียเราเลยนั่น
นั่นอันนี้บังคับเป็นนโยบายของเราดูนโมนุจีตาทุตันนะอันนี้จู่ละกอลกัมเตนก็สุ่มบอมเดออินเดียสุ่มเดอมามาจังหวะสุ่มบอมเดอมามาอันนี้ไอ้เล่กุลายตาก็พัฒน์เล่สุ่มบอมพกฮัลโหลอีบ้าเล่พกฮัลโหลพกฮัลโหลจังเล่กับปูเต้ค่ะอังกฤษหาตาอันนี้กับป้าไงกับป้าชิดานะค่ะสวยนักไก่ดีจริงสวยไก่อุลงกับป้ายน้ำผัวสวยไก่สวยไก่เราเล่ละว่ากันนี่นู้เป็นบุยเสตากับตาจังหวะพัลเทนังว่าสวยใครไม่ไงสวยยังไงมีตัวกระปังไงดันกระปังกิดดันเนี่ยไอเห็นละดาเจียงละตัวพันเป็นเจ้าบ้านแล้วว่าว่าข้ากระนู้และกระปังข้าสองพ่อมนี่ตอบมาทุเชียร์เชียร์ตัวแรงแรงนี่ว่ากระปังเป็นนี่ข้ากระนู้ข้ายิ่งได้สมเพียรนอนลอยตอบมาให้ว่าอามาฟลับมาหมายที่ไปใจเองจ้ะก็ยังไปหลายตาไกลหลายตาเปียสุนพาสุนพาตัวเลยไปกินจนนี่ไกลหลายเต็นเจียงโตจะกิจละห้ามดันเลยหัวเขาโตเขาลุ่มโตมั้งซาดามาอย่างที่นับตัวโตน้องมันนี่ไปทำแต่หมดแต่มากระปุกเจ้าก็ต้องไปตาว่าปัจจัยทั่วห้าก็ลังกระปุกเจ้าห้าจริงจริงคงตายจริงเลยกระปุกเจ้าต้องไปโตไปอยู่นี่กันนู้ขะงลาสมีหวานนั่นลงเกยข้าอังไปหลายตักสวดที่ก้นเจ็ดขี้เจ้าไงต้องพูดเงาเลยเกยข้างสวดขี้สวดกระดานกระยามันจะหมดต้องมาเปลี่ยนกระที่หน้าตรงนี้อย่างมันจะหมดต้องข้ากระบาดเปลี่ยนเสียว่ากระสวดจะว่าฮีมิ่งจงเดลเวนจ้าเมาทางไปกิสาเชื่อกิสานกระปูเต้นจงกระไรดำมันระวังตัวอังตัวอังดูดินเทคจ้ากระโควาอังกุยเมาเป็นกอลมีเสียงอ่ะตายเต้าอาตาจงกับไปคนไหนอะ BDC ที่เลี้ยนอะไรเนี่ย BDC member ที่ขัดจู่ police ส่งคอนโทรลที่จังอะกับไป police เจ้าตัวเดลวะของเราพนันตลกอมจีขัดจู่เฮียงตำลับเวลตุนวายนี่ตุ้มคนตายดิลเกลุรินกัดตุยเมื่อกัดตุยที่มังหอบเลยว่าน้าวข้าดิลเกลตาสิกเทนะขัดจู่นุ่มเต้นน้อยตัวเองเก่าน้อยตัวเองหลงเองกูมีข้าลาจงเจ้าตัวมั่งลาบังนั่งเกล้าอาลาเขาสูงเกยตัวงลำจอดไหลนัดตุนคุมน้อยตัวหลงหลงวนสุ่งกิลเคียลิงแก่ลิงนู่นเดียไว้พอใจจงน้อยเก่าเชื่อเอ้ยเอากิลเคียลตาสีดำมั่งตาดำปีเฮียงดเชียงเลยกูมีงี้นินจะไปข้ากันูกับป้าอินกวนที่ขัดดิ่งกันเนี่ยก็เส้นกุฎเป็นบอกน้อยต้องมันว่าวะกังเสียเลี้ยงเสวะกังเลี้ยงกังเลี้ยงอ่ะ1974นี่เกี่ยที่เทสบุดอนบอสโกอ่ะขายดิ่งกับป้าอินเลี้ยงบนนานาบอลนี่มาดราซีโอเอปูเอ็มเมทิวกุฎขัดเกลจางโอเอปูขัดนิ่งดูจะอมขยิตาคนนี้กับป้าอินบางเละกำตุ้มดิ่งที่เชียงเละเทโลเฮลกับป้าอินเชียงเละทุลายสี่เลมันพัลลีมอเชียงเละนับปูเต้ห่อหิเละนั่นผู้เต้าประยุทธ์เล่นนั่นนู้ต้องฟังคำตัดนังจีนกับผู้มังคัดทางเต้ากินพีเต้มุมมองต้องอาประสาละจางสำตักแก่เป็ดมีวะมังงอยวะกระจุยอะโอ้เลยละจางกระตุ้นนี่ผู้มังคัดทางเขามีงามันมีนินบ่มเสมีนบ่มกับผู้วะกับเป้วะละจางเลยสำตักกาละลุยงมเรียนคนโลกัตบ่มกังเดินว่าเลยง่ายต้องตันตันพีติมกับมันพายเป็ดมติมจะกับผู้เลยกันนู้นเขาเกี่ยวกับหัวลำเทลูมาเป็นว่าตุยขาละภาษาอังกฤษคำประดับอังกฤษเลยกันมาจึงเพลิดเพลินข้าการที่ตัวนี้กระเพาขัดก้อนละงาเพาขัดกันนู้นหนาวนู้นภาษาเนี่ยหนาวเที่ยงวันที่เรื่องการที่ตายที่จะบรรลุอารมณ์บางสายอะไรเกี่ยวกับนั่นนู้นไปตอนเอาการที่ตัวนี้กระเพากันนู้นหนาวกันนู้นหนาวหนาวนู้นภาษาเนาะก็เป็นขนมหอลำจังเทคันเล่าบางเทโรงาตบบวยงากังปุ๊กไงงูเละคุณเอาสุงไอ้ขนมนั่นตบอามาโดนนั่งไปที่ลำเทเทก้อยลงลำนั่งใส่ก็ยังงาขังบัดเจียงว่างงาตบกีปาตาอินกังตุนเละขนมให้คนเอาสุงานั่นตบเลยจางหัวมั่งอะไรกับผู้ป้าให้อาโจกระดินปุ๊กินกระจิบเป็นดินพี่เป็นค่ะอามาเจียมวยท้ายเจ้าเอ็นจะเจียมวยไงก้อยเอามาหนุ่งงูไปเลยจิบไปจิบไปยองจิจิงอ่ะเองไงดันตุยาเลจางอพัชชาการมาจิงกันนานทีละเวลว่าตุยคำผัดบันตุยขาดดิ
ขนุเตกูกำลังสิบุลมัวบังบอลตนานั่งงมเจี๋ยขนุเตกูกำลังไหลนะสิบุลเลยตนานบังบอลคอยเดินนั่งตรงเจี๋ยมวยนะสันไหลเจี๋ยสันไหลเนี่ยมันฮิลูฮิลูที่บ้านที่บ้านที่จะเก็บเป็นมาละซ้อนเทลน้อยซ้อนเทลยิงละยิงแต่สิบยิงแต่เราสมคบเลยกูโน้ตุงอ่ะภาษาขนุงขับดอตาอังกาที่ว่าเกี่ยงที่มังอ่ะฮิลูซิมอาเซียนละมาเป็นอะไรมักกี่ลำดังกี่สันกี่อ่ะมุตุมดมอatau tu makan tu kan nu cakap macam siapa yang, ale, makan tu tak en, puna antar teh lah, kolang, jang tu je mah, samkil, puna teh lah kita teh lah macam, kopi ale, en nanu teh nol lah ya aji, kan ini kami yang samkil pih teh tu teh en, kipai ni, macam kau pun, ale, ngah teh kau pun teh kau mintan, ngah minang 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 kau neyu.คันนี้จะว่ากระพุกินเหล็กผมมันก็ต้องเป็นหุ่นจานสุดท้ายนะผมแต่ผมนี่ที่ว่ามันแต่ละจานปลายอินง่ายขัดบุกลุยลุยกุ้งปังขัดเองตัวตัวตรงนี้ผมเป็นกระนุ้นแพงพายกระนุ้นพ่อมันสุนสุนไหลอ่ะอัตตังตัวเฮ้ยแต่ว่าอังเกิดดิเดิลมั่งมาให้กินนั่งกันง่ายเลยเราฮีจีจีเจียอังจีนเฮ้ยแต่ว่าตั้งตัวอังสูตรอังสูตรกระป๋าสุดด่านตรงที่บังตะมั่งกับป้าสุดานกับป้าพอยน์ลาดานตัวกันว่าเป็นออริจินัลตาผมมีขับไปปีง่ายแต่มั่งมันเลยพอจริงเลยลำนั่งมามาขัดจุแล้วจางอภิษักังเปี้ยวคำปัดกังตุนไว้กับผู้กับป้ากันว่าพี่อาเตะอาเตะตายกับบุเลนก้อยแล้วมาเฮียข่าวพอดีบาร์ดิสักกับบาร์ดินจัลลุมินอัศวะที่มาจากทั่วทั่วเดียร์เดย์อันเลยก็เราจึงรู้ตาคุณมังกรตั้งแต่คันวุฒิก็จะรู้ตาเขาเป็นจุ่มดกตาผู้ก็เป็นหามาละหามาละสิอะไรเขายังเขายังทักทายรู้ดินนั่งกุมมาจากคุณย่าส่วนเขาสอมลึกบางจากส่วนสอมมาเล็กเยอะเลยสอมสักกี่ลีกาลเนาะผมมีว่าข้าลำนั่งข้าศัตรูเอ้ยอยู่เตะสิ่งต่างมีเต้นตอนด่านนั่งขันนั่งนั่งกีบด่านคันวุอินพัชรเนี่ยนะอันนี้อย่าตับปะตาเป็นกระพุ้งเต้ากว่าปูงพีดินอันเดลหัวสันจินนั่งอู่นั่งตุ้งอาเป็นบอลนายชิงจ้าอันนั่งอู่ลงผมเป็นกระตุ้นตุนไว้ที่อามันอาตัลุยอาลุยตัลพิฆาตงโอยน์อามาโรมันกาลิเตหินจวงตุ้งวังพนวะอังสุงวะอาสาตุทุ่มนางในวังนครหลวงจินอันนี้เป็นกระพุ้งนางนวลสิวจุกวนะเกษตรไล่นวังนวลสิวกวนะจงตัวป้าเพื่อนตามีกระตุ้ปาโตดำเต้นขับเบี้ยงกิมสันจ่าอันนั้นถูกขาหม้อคุ้มเป็นคุ้มเนี่ยอันนี้ลงสกุลไหนอามายน์เพื่อเชียนกระตุ้มนั่งดองอัตุนกระตุ้ปาโตนั่งกิมสันตายกับกิปายหม้อที่ดำดูดำโบนิเลนจับจ้างพินอันนี้ลงสกุลคุ้มยังกิลากิจิเหกหม้อแต่ที่ยังตามมีตอนตันตามพินิตายกันที่ว่ากันตัวไงลูกผู้จ่าตัวที่มาประกันผู้ตั้งเต็งกังเทเลกับไปส่วนกายสาวจิตเตสังะคันนู้อัศฟรนู้เลยตัวนู้นั่งเก็ตเต็งเต็งข้าขังบอลจะล่างพี่ถึงปลากระเทียมน้องลงชิมตั้มชิมเป็นนตั้มชิมเป็นนเทเจียลำดังเสียงเสียงล่านพัวมาอีกก็มีล่านพัวอินลังนังตุนเกียก้อยกวนสามสัตว์นักขลับพัวไงว่าจะก้อยกวนสายบางชิ้นไงไปก็ขวายตัวไรเลี้ยงเล็บกระตุ้นป่าวงเท้ากระมาป่าวงเท้าคำชวนบางยีนัวอันไรจ้ะแผงมั่วมันประมาณชวนไรเสียมกันจ้ะนี่ใกล้โกนอ่ะกันละกระพุ้งเท้าเจ็ดคอมพิวเตอร์ด้วยให้กระสะใกล้ตะบอลกังสะเท้าเจ็ดเกี่ยงแผงไอ้โน่อินุตัวกว่ากระพุ้งกระพุ้งเต็งสว่างในโน่กะจีอามาเสียมก็เสียมตุงอ่ะพอไอ้กันกีตาร์ตัวเดียกระสะเลยอักิมกระสะเลยมังคีขาดตายเกี่ยงน้องสาวเป็นกะลาดอกมันทำให้เราก็ไอ้เฟกติดดันมั้งก็จะให้ก็ง่ายตัวดันให้เกย์ที่ดากาสังกาบ้านะนู่นตุกขินนี่จะนู่นตุกขินนัดนักสัมมาจะให้กระตาเตะให้นุ่งหายเอาไปดีครับมั้งตัวจริงเลยโรแมนติกก็ยังเฟลคิดจังอ่ะกระตาไปกระป้ายกระตานุ่นล้อมง่ายเลยเก้าเงินน้ำเชื่อสิบโอเล่เซนโลดิอันนี้จุกเกย์กันเทบางอินโรแมนติกตัวให้เกิดเงินไทยเกิดตัวตั้งตัวได้มั่งแล้วมันติดตัวทะเลตัวจะเปลี่ยนเลยมันกาลจงเกิดตัวบางอย่างนุ่งหายปังหายน้องดาวเลยที่สุก
ka ami emang tammi nang tunnu hi chi tule tu in bangza athu teng in the gen thei su nai gen som mo wai bangza bangna ja bangna chi rek lek thei ru nai abasal pa line jo sa le jo follow we thei chi em jon ma din mo kapuin ka sa sain emang tam nang tunnu hi chi bai bo pen na pu kam teng a bu kam teng a mo chi bai bo lo ma ngo okay ke sian ko mi chi bai bo lo ma ngo na tun ang chin ken kei tun nu he na kol gam tui khal wang ko gam wang la la ye na chi tan bang ang bol de mo pukin ka chi cha kanu ung ka pat mo na e na e ma ngo wo nei ma ngo chi ka ta ko mi tu la la ka ma ka ba he na ti tu ni na tun hum na tui luang luang mon te tu las la ni okay he in alat tenga ko sian ma na e na e na e wo nei ma ngo sing tun sim thu te miem na zon nang lan e pa hi ke jong pal bang nang lan sul nei ma hi ta nge je no ang don na mo ya gi ta cha la ba na bang space so amba na tu ka ka ba ha se ma se ke sian mang in sangal ye ba te hi o tu na alas alas mo a top na be dong ma na kha e ka nu pu nu ta wa sian mang in sangat liang vai te he ko tu na kol kam vai kam he jong mu ba ngai kom thang wa na mun wong khom mai din ki nem mai mo cha mo tam ba na nu to relationship na pi chin wa na ba mu nu le pa ta ba bonding bang mo ki na ki nel na a ha sa thoi ka la hi chi ya gwa khat om thoi hi lo le no lung sim ta ki the tho ni ke kha nu no ne ke ya mo no ne ke ya ka tang bat tang twa chi ma 24 la ba ka tang bat ta in ale kati tu kamang lo ka tu phe tu ma ka pha ka lup wa hi ka kanu in ang khu lu kwa ma ka tan la wel cha keng tong tan mo e luang ang ang tu tu i chi hi ngai ngui ble nu te touch mo ngil dan bu ja ke jong ti mai le a siet pho na chu sia tu ka nu tha pen in kha kha bi kyao kha wa nang in play da ta to ke o to an nang ba sa ngin kanu in mang cha ke lang du agil jo ai ka ti da dum pa mi mi ka ma da ta sa gil da mo to anu te anu pen nu tha na le be dung ma na nu hi ni ai ga ama on phoi te in e ball len to ke o to play da an ba na le jong inu in mang cha e le lo ang du thot tu nai te lo de in na ke mo atat mo mo lo mo tamila hi tang pi zola na sa dinga mo atan chi noida na gen dil dil mai gen dil sa ko a gen yang ka gen dil sa kon ta pa ko kon ta pa ka pa op cha zum zum che men nup so ma sai ingli sang mo gen ke jong ko ing te te lu cha e ha ma ho ta kang gen le mi ko la mi tang pi zol lu ko e yo ko pi tu mi tap tap le kan na tap bi ta che na cha mi mom den ke fi la ho la kang kang ge jena ma no athung the panu wa ung kha jinga hu nu pi na pam ba khat khap pe ka mu thong ba mo tang pi zo la ta ga gen the nang ta banga tan chin mo nu le pai na chiam kha lo ten hu ama tan chin ki ki gen dar hu ama bi la nu dia ho mo le yin tamila hi story ka the ma som bang cha tamila e mang taminang tu nu hi e yang kana dung boi ma mai na le a story to ngai che ni isang adan zo mo wan serafim te o tu angai in khajan tam tam zo en tamila kasa kasa ahi kasa ma sangai ta ta ga jam koi lu ka fe he to ko es kot to bunda dan de jam koi ha mangen mi ki lo khod ba ti le mi ta ga mi he pi wei wei ja tamila tum to nan thi roi um tho ve ve mo kan ko ba na la te ye chen hi line saloin jong poetry mo lai bua poem ki gelte bang koi le jong koi the ding din munu ma na la gel dan style tu tan in jong imi sa te lak tam munai sia nungal tang wal ki dong mo athu gil chi dia la asima simple bang a simple chi dia la gil la gil chi kharo ma na la phua dan style te no hun lai music con no hun lai to ki tu ada phua mo hi lo le na music khovela na mingai sang deu ta palat pe kai dan hoi sang e chi hindustan classical de an bol mo hi lo le
contemporary บางเจนนับบ้านฮัลคอมนั่นละพูดได้สไตล์นั่งเลยนั่งกินไหวเจนบางเจนกินไหวเลยอลาไกลลำปังเป็นจู่กี่ฮาตุปีเกลลุยอลาทูเป็นโมตั้งเพื่อแก้ยาเตะกินนะครับจู่บางเจนเลยชาเนมลาเบสีเนี่ยโมแก้ตั้งว่าไรขังลุยเตะชาเนมลาสะฮันเตะลอมจุนเนี่ยบางเนี่ยจะเปียบกับรับพูดเตะเป็นต่ออลาสัตย์เตียวง่ายตัวละกิลเต็งงโลหะเตวกะกอดามินบาซินาฮิมบาซินาจิเจงาคุมิกังอพลายเจงากลาเตคังกิลินมอตัวละคังลายเตนคาอลาเปนออจุงไวซาวอจุนจุกลายจุเอโกลายจุอจุนทอยนะไรซัมไกตันนั้นเรียกว่าอมินิงปะเกเทลอมินิงโฮจังเทเจงวาไงอังสะกาเสเสเจลมอกิลเทลคุมโกลายเตจุเอซานิมลาเบซังซะเจงาอลาอังปังจังกิลโลมินอากิลจะตัวข้างหลังเดินเทลุนอีลเจ้าอังเทชาตัวเอาตัวใกล้ตัวนี่จะตุลลวงงมจะละก็เทียนนะคุณเจ้าตัวคู่นลหอมเดียวคู่ literature point of view ไว้ได้เลยข้างหลัง class 10 12จิลเต็งตรงเลยอามีนิ่งมันโจโลมันโจโลทำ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 อามันโจโลโม่ตุลายาบังชีนาเฮียโม่ตอนมีใจลากจี literature present ห้อยเป็นขนาดใหญ่ตอนมีใจนังลาเตฮีอัลบั้มขัดนบอลวางนี่ literature โซเตะฮีเราเลยสิงตังมีเตมิวสิคโฮเวล่ามุนไปมอตาลัวฮีจิกเกนุดามอคุ้มสมเลงาเวปีวังชีเป็นฮีนาสาเจลาฮิตลาฮิตโนลานาสาปีโนตัวละกิตัวกิโลมเต็นต้นทอนเชียงดานุนทับพัวบางเตียงมอเมลเลปวงทำมีเมียมัดเลงไงเปล่าอ๋อสมมาไม่ยากบางนั้นจะพูดคุยนะพูดนายสมเลงอาเวปีวังสิคุยพูดนายองช่วยคนเสียตั้งพี่อาคนไรตั้งว่าไรเวลาที่นุ่งอาเฮลหาลอยมินโม่ที่เรียนสลอยมินคุณเจริญเดี๋ยวก็ตัวยินตัวกังส่งตัวเองจะกังสู่ตัวเจริญไรไรเองพอทำไมได้เนี่ยจะดีเอ็มเอที่เจริญว่าที่เรียนสลอยม่อนั่นสิพอทำปัจจุบันเฮลล่าเลยอมเบียงเลยคือเฮลล่าเลยอมในจานเดียวเตี้ยมือเตี้ยตั้งถูกต้องแบบเดินจะกังสุดตัวช่วยจะกังผูกอันนั้นพูดอันนั้นปัจจุบันนี้เอ็มเตี้ยหลายเชียมเดียวจะเอ็มน้ำตั้งวัลเต้นเฮลงำโลเต้และน้ำตั้งกิ่งไอปีใบใบเต้ต่อหัวจีเฮเดเลยทางพี่ตรงนี้เอ็มเตี้ยเป็นพอทำปัจจุบันเลยเขาเวลจะว่ากิ่งไอตัวลอยเกี่ยวเป็นโม่ทำตัวก็คนหลายอักเกนทางพี่ขัดจุนุ่งอาณาเดียเอลพอร์ตมปัสตุงเจงินฮีเฮลซินไอ้เขามาค่ะก็เลยจังไก่เลยหัวยงมุนนลูวันนั่งถลดาวอลเจงเลยจีนอมสักิงกันเลยบีเอลอะไรเจงเลยเนี่ยมันหัวจะเฮลนุปันเฮจีวันทัดดันตอนนี้เขาอินเวลเตสอิจิเกชันเลเวลเงียบดันงเย็นนะครับน้องชัวงานไม่ไปหมดลายเทมกันเสียมความคิดมิชเสียงเสียมตอมเสียงฮีใจสลฮาวาจิตเตอฮิโลเลนลพัวตีบางคนจะนพัวซานกิมลายาทวานพัวมออฮิโลเลร้อยเตโตอีไลซ์บอลบอลเล่นปอนไม่โนมิวสิคเวลคุมิวไลน์ลาบางนั้นจะตุยโวยเลยบางนั้นจะพัวเจลเลยลาพัวฮีอีซานลายฮาวาจิตูอมร้อยอมทวานนั่นเลยแกให้ต่างใจอีก็ง่ายตัวนัดสังโจอาศัยเลยมั้งแต่การมังคอลายเวลเขาวิ่งไกลหุ่นไล่เวลจีเวลเจงเล่ก็ง่ายตัวนั้นอมเจริญเนี่ยจากร้อยเตยไม่ก็คือละกิมอลนั่นเลยตรงกี้จะกระลุงซิมคอนเสิร์ตเตอร์กระบอลินวาวป้าไล่จะเจงเล่มังคอลไล่จนพัตตาเจงเล่เขาวิ่งไกลจีเวลกระลุงซิมกังเล่กังโนใส่หุ่นจังแล้วกังโผล่เจงเล่งิลเดือดเสียนั่นละพูดเองโกลด์สแตนดาร์ดมั้วอะสังเป็นเลเวลอะไรที่อ่ะฮินานเล่one album music chok ahimaya ateng na phua bana dang pon no lo mo nang ngai tu ngap no lo mo hi le le ateng wana pan ki he to tam mi ban phua di ka chi cha yong chi ma ba e ki phua kya le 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 dau wa chi yong ngai tu na ba na ni le tang nei do kya se nga in sung tu an tai koi ko le lung lung le hum nan jong om non lo chang se nga hang ba chak lung le ngin nan le tho ngày tuổi nắng là bọn nắng intention chỉ đấy mà mong ngày tuổi nắng cái này sẽ có nồi rồi, bây giờ hôm nay nắng chẳng kể bị sụp mấy đàn này. Chị, nó là phụ
tail in ala sadante style cheni baritone voice pasal olien dam de do asa sap telizen la yel jim rips de bang mo no khang line khumi hun lai nala sadan style de ki bang sim chen mo hilo khumi hun lai jona nga to nga tuam deu mo mo nga chu itharo e lasa pujang kholam te tong kinai ma ma sim ki lom bang ka sa mo kanew lai a hi olen de radio thar program na ki ngai tam pen pen mo tang chang e kupao khom kupao in milo na ngem de lai bang khola no chi de wel e tu ning i jo khom pi 1972 a hi khom kupao in kumja ka ja mang la ki de wel be te la sa te wel ka kita ki lung na ki lung pi no khum mi khum mi hun lai bo ro gin kha in influence kha in atune akai le bang le khum mi hun lai a ki pe pi kha che mo lighthouse in lapote influence tho ei hindi film tha lui teng aswa jo se sole ja thumve valen jo me yama to min no film culture thu da no hindi film la hi lo le me te te chuna gen ta tho nan ha ngai sel tho boi na min no no kisor ha mang chi a hindi la chu kisor kumar a te chu kan ngai gel mo a ya ai wa kasal kasal jo lo wang mohammad rafi kai te kal ru na mam e sokma pen cha luang hen ma ya mo mam rafi ai muing ngeng ai ni kalung lu diwa tu ken ka zui zo lo ji bai bai nang la da phu chen hi chang kang da phu som la na zo kai mo hi lo ta te to ho zo kai bang kai chi tu la hi bang ma nei chi bol le min i accept it accept it mai mam e tu tu lag ti ap gil da tu e mai compose le tu mi mi la sa kha mi la pho kha isa chen a sang bai ki ti mo e a pen tun kum son me la mu lo hi le compose and sang harmonize by wang wang ki se mo to a chen le koi ma jong incursion bo the lo e ma pho a kai e ma de to to a ki pho a thu ma de ko to a de ma de to a ki pho chen a koi ma mi di se mi di e ti ten gan ten lo hu mi ka shep na ma ma ka tong ki tu la lang te na ngai chen hi no hun lai no hun na na bilwa na za dan te te ni as ta ho bang la he gi muai ne na chi ai hi la lai bol the le la phang la hi le zo mo mi tui po le la ga chi a tuam tuam mum di gil zo mum di gil lo zo mum di chi dan ngai dan ne na music lang pa tu lai contemporary te tu lai a te mo pom ha na sa thoi hi la le khang pei dan hi mai na chi ai khang pei dan a ngai sha le chu ngai ha tho na ko ei ei lo hun lai to ki bang non lo win i lu sim na non lo win ai lo a khang pai dan ai i consideration pat ni sia le chu thu da ko tho na ko gen te we mo la hi ta ta line hi live performance mi pi mai na sa he sta mun na sa in na long kim pe nei tam mi chu la hi singer ai pian man um mo mo na chi ami kana khobel no um si ene chi um toi tang pi e good la vela sa kha mo ta cheng le jo assembly lien ta do ton lien ta vela sa cheng le kan lung sim anu mama mi tom sang le bon interest kanon kanon ve bu lo mo salam do tu lain legendary singer khat na hi je ne kham khop lo to ami hun lain over hoi na lai chin sau lo sa sang ki ba e ing hat jel chen bang na na sa mai mo hi lo le atam zo ne dual som tu lai la sa na pesne zo nai na lung lut zo nan than wom zo nai ka lung tu dun ma ai wa ko hi ha don non sa mo ba sa ke chi dam thei ngai ni dam thei ngai la cheng le e ji ma ba nga lung lut tu ke lung na le ta sang ha lo cheng a yo hi i chao si min mo a cheng a ki su min chen nang khai do ti pa nong ngai da nong be be ke siem non si an ki sa nga siem lai ta ma kho kho yo do ngai to che khap le be dang non ki bol be le chi thoi he la tam te lo kana kana bol tom ne ki ka ti hun tam ma ma e to ala ki pat som le lai thei no lo chua lo mo a bang le kum tam pi no a na fen ste nang ngai na tu te na la dei te tam mi hon bil mo a ang mo riwe khovel mun ton ton nei interview na ngai di hi sam chen pu hau mang a o bang chi a mei chi jong theu di hi chen khat studio ai na la dei pen khat chang khala thun na thei tan tan sala chin lo mo le kala pu te la a ngai ka sa pen pen khat tom deu in samai ning kum sot
bela mulo dong so mel kilom nu silai keng ai nu bang che ki hei voi keng ai kim sin anam nai bo nge palle nu kun ta tam wa ngi ngai nun nom go lai hei meleng iltama kenla nang ilmonge vailo kuon tuong lam hang a sei pai lo lai te nikat sing tang gam le vailo kaw kuon le vachin nam jange wong lui tui dung gin te lanadang tuam nai lo ile lain phong e na san nel suo nun lui ngai don don ding jong na san sele kya te lo ke jong nun lui ngai kham khan ve lo nge ngai yo kum ke lom ke dia ka na sen til wa ngai yo nun lui mol yam te gil si e ngai yo kum sang ki ve song in sen til wa ngai yo nun lui mol yam te ikam sunga legendary singer ahununin akang akangin minga isang tampioma waite laka khatunin haumangzo ama tanchin le ahun lai music idea le angai dan tampi ngai khatawa tunei ngai khangna parin hi ama la te kha e mokmaya hit ai keya aziak tampioma literature thulila an study dan te le e akhovel mu mu dan te tampi holim tawa hoi kei loin emang chi labang ngai to chen hi tang thu khasiat hoi ma wa tang thu pho tom te san le lam dang zo hi a yai dan an holim pi te pu ha ma to ki pak thui gena ba tu ne na holim pi je tu pa thu kang gena tu ne a we can hold in camp in pu ha ma la te bang pen de wa bangal mat la te na ngai daro youtube le social media la ma enten na comment na ngai dano on sedin kon nge ro da tu ne din weekend horn legendary hope you puhaw mang zo toi kyo nao yai tana zo ta he